เออ ขอเงินมาซื้ออะลูเลอร์เนี่ย ซื้ออะลูเลอร์ โอ้ มันอันละจักบาทล่ะลูก 100 บาท 100 100 ไม่ใช่ปัญหาลูก ไม่ใช่ปัญหา ได้บอกพ่อมาก่อน สอบบังหันนี่ บักนายสอบได้ที่เท่าไหร่ 30 30 ปาโท เบิดห้องมีเท่าไหร่ลูก เบิดห้องมีจักคน 30 คน 30 คน โอ้ ที่ 30 ได้หลายตัวนี้ บักอีท ลูกบักออดนั่น สอบที่เท่าไหร่ลูก หนึ่ง ได้ที่หนึ่ง ลูกมึงแพ้กูแล้ว บักออด มึงเป็นจังได ลูกกูสอบที่ 30 ลูกมึงสอบได้ที่หนึ่งหนึ่ง ได้หน่อยหนึ่งหนึ่ง แม่นเนาะ เออ มันสิสู้ลูกเขาได้บ่ มึงเป็นจังไดมึง มันจักบาทก็ลูก อะลูเลอร์มันอันจักบาท 100 บาท 100 โอ้ย ใช่ล่ะเงิน มันไม่ใช่ปัญหาลูก มันไม่ใช่ปัญหาสำหรับการเรียนการศึกษาของลูก เอาไปเลย 100 นี่ 100 แล้วก็อีก นี่ 100 สำหรับคนเก่งสอบได้ที่ 30 เอาไปซื้อขนมแจกหมู่ให้หมู่กินเด้อลูกเด้อ มันไม่ใช่ปัญหาเรื่องเงินนี่ สำหรับการเรียนเป็นสำคัญ สอบได้ที่ 30 เป็นจังไดบักออดลูกมึงนั่น สอบได้ที่หนึ่ง ว้าย กระจอก สู้ลูกกูได้บ่ เก่งมากลูก